హాయ్ గైస్, ఈరోజు అయితే మన బైక్ అయితే మనకు చిన్న ట్రబుల్ ఇస్తుంది. సెల్ఫ్ స్టార్ట్ అనేది అవ్వట్లేదు. మన బండి కిక్ రాడ్ లేదు కాబట్టి ఓన్లీ సెల్ఫ్ స్టార్ట్ మీదే మనం డిపెండ్ అవ్వాల్సి వస్తుంది. ఇలా స్టార్ట్ చేసినప్పుడు అయితే చిన్న టక్ సౌండ్ వస్తుంది. అది ఎందుకు వస్తుంది ఏంటి అనేది మనకి సర్వీస్ సెంటర్ వాళ్ళే చూస్తా అన్నారు. వాళ్ళ దగ్గరికి తీసుకుని రావాలని చెప్పారు. సో నేనైతే ఆర్ఎస్ఏకి కాంటాక్ట్ అయ్యాను. మనకి ఇన్సూరెన్స్ ద్వారా ఆర్ఎస్ఏ ఫ్రీ ఆఫ్ కాస్ట్ ఉన్నది. సో వాళ్ళు వచ్చి బైక్ని టో ట్రక్ మీద టో చేసి తీసుకెళ్తున్నారు అనమాట ఇప్పుడు. సో ఫిట్టింగ్స్ కూడా అంత బాగా టైట్గా కట్టేసి వాళ్ళైతే ట్రక్ మీద తీసుకెళ్తారు. సో దట్ బండి దారిలో వెళ్ళేటప్పుడు ఎక్కడ పడకుండా ఉండాలి కాబట్టి. నేనైతే అసలు ఊహించలేదు. కొన్న 2 monthsలోనే నేను నా బైక్ని ఇలా టో చేసి తీసుకెళ్లాల్సి వస్తుందని అసలు అనుకోలేదు. చూడ్డానికి కూడా అయితే నాకు చాలా బాధగా ఉన్నది. మనమైతే ఇప్పుడు సర్వీస్ సెంటర్ తీసుకెళ్ళి చూద్దాం, వాళ్ళు ఏమంటారు, ప్రాబ్లం ఏమున్నదో చూద్దాము. సో పార్ట్ 2లో అయితే మీకు ఫర్దర్ అప్డేట్స్ ఇస్తాను.